ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱦᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱫᱟᱲᱮᱵᱷᱤᱴ ᱥᱠᱩᱞ ᱨᱮ 2018 ᱥᱟᱹᱦᱤᱛ ᱨᱮᱭᱟᱜ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ ᱦᱤᱞᱳᱜ ᱢᱟᱪᱮᱛ ᱵᱟᱦᱟᱞᱤᱭᱟᱹ ᱤᱫᱤ ᱠᱟᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱣᱟᱜ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱦᱩᱞᱥᱟᱹᱭ ᱠᱚ ᱥᱚᱫᱚᱨ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱦᱩᱞᱥᱟᱹᱭ ᱪᱟᱞᱟᱜ ᱚᱠᱛᱮ ᱟᱪᱠᱟ ᱜᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱥᱟᱶᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱣᱟᱜ ᱠᱷᱟᱹᱯᱟᱹᱨᱤᱭᱟᱹ ᱥᱮ ᱱᱮᱭᱟᱣ ᱛᱟᱯᱟᱢ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱫᱟᱞ ᱛᱟᱯᱟᱢ ᱨᱮ ᱵᱟᱨᱭᱟ ᱠᱚᱲᱟ ᱠᱤᱱ ᱜᱚᱡ ᱜᱩᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱧᱩᱛᱩᱢ ᱛᱟᱹᱠᱤᱱ ᱫᱚ ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥ᱾ ᱟᱨ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱛᱟᱭᱚᱢ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱜᱚᱡ ᱟᱠᱟᱱ ᱦᱚᱲ ᱠᱚ ᱨᱮᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ ᱥᱟᱶᱛᱮ ᱢᱮᱥᱟ ᱠᱟᱛᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮᱠᱚ ᱟᱬᱜᱚ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱫᱟᱲᱮᱵᱷᱤᱴ ᱴᱚᱴᱷᱟ ᱨᱮ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ ᱫᱚ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱦᱤᱥᱟᱹᱵ ᱛᱮ, ᱢᱮᱱᱫᱚ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱧᱩᱛᱩᱢ ᱛᱮᱠᱚ ᱦᱚᱦᱚ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ ᱚᱠᱷᱤᱞ ᱵᱷᱟᱨᱚᱛᱤᱭᱚ ᱵᱤᱫᱽᱫᱟᱨᱛᱷᱤ ᱯᱚᱨᱤᱥᱚᱫ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛᱚᱜ ᱜᱚᱴᱟ ᱯᱚᱱᱚᱛ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ, ᱢᱮᱱᱫᱚ ᱛᱮᱦᱮᱧ ᱫᱤᱱ ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥᱟᱜ ᱜᱩᱨ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱩᱱᱠᱤᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱨᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱟᱨᱟᱣ ᱠᱟᱛᱮ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱠᱚ ᱢᱟᱱᱟᱣ ᱯᱟᱞᱟᱣ ᱠᱮᱫᱟ᱾ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱦᱚᱱᱚᱛ ᱫᱟᱨᱮᱵᱷᱤᱴ ᱥᱠᱩᱞ ᱨᱮ 2018 ᱥᱟᱞ ᱨᱮᱭᱟᱜ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ ᱥᱠᱩᱞ ᱨᱮ ᱢᱟᱪᱮᱛ ᱵᱟᱦᱟᱞᱤᱭᱟᱹ ᱤᱫᱤ ᱠᱟᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱢᱟᱨᱟᱝ ᱦᱩᱞᱥᱟᱹᱭ ᱞᱮᱫ ᱛᱟᱦᱮᱸᱫ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱦᱩᱞᱥᱟᱹᱭ ᱚᱠᱛᱮ ᱟᱪᱠᱟᱛᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱥᱟᱛᱷᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱣᱟᱜ ᱠᱷᱟᱹᱯᱟᱹᱨᱤ ᱫᱟᱞ ᱛᱟᱯᱟᱢ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱫᱟᱞ ᱛᱟᱯᱟᱢ ᱨᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱥᱟᱶᱛᱮ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱯᱩᱞᱤᱥ ᱠᱚ ᱤᱴᱟᱹ ᱫᱷᱤᱨᱤ ᱛᱮᱠᱚ ᱪᱟᱯᱟᱫ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱩᱱ ᱚᱠᱛᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱡᱤᱣᱤ ᱵᱟᱧᱪᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱯᱩᱞᱤᱥ ᱫᱚ ᱵᱟᱱᱫᱩᱠ ᱪᱮᱛᱟᱱ ᱨᱮᱠᱚ ᱯᱷᱟᱭᱟᱨ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱩᱱ ᱚᱠᱛᱮ ᱯᱩᱞᱤᱥᱟᱜ ᱵᱟᱱᱫᱩᱠ ᱜᱩᱞᱤ ᱛᱮ ᱵᱟᱨ ᱦᱚᱲ ᱠᱤᱱ ᱜᱚᱡ ᱜᱩᱨ ᱟᱠᱟᱱᱟ᱾ ᱧᱩᱛᱩᱢ ᱛᱟᱹᱠᱤᱱ ᱫᱚ ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥ᱾ ᱚᱱᱟ ᱜᱚᱡ ᱜᱩᱨ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱛᱟᱭᱚᱢ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱦᱚᱲ ᱟᱨ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱢᱟᱨᱟᱝ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮᱠᱚ ᱟᱬᱜᱚᱱ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱥᱚᱨᱠᱟᱨ ᱯᱟᱦᱴᱟ ᱨᱮᱱ ᱦᱚᱲ ᱴᱷᱮᱱ ᱠᱚ ᱫᱟᱹᱵᱤ ᱞᱮᱫ ᱛᱟᱦᱮᱸᱫ ᱡᱮ ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥᱟᱜ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱱᱟᱯᱟᱭ ᱛᱚᱫᱚᱱᱛᱚ ᱥᱮ ᱥᱤᱵᱤᱟᱭ ᱛᱚᱫᱚᱱᱛᱚ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱫᱟᱨᱮᱵᱷᱤᱴ ᱨᱮᱭᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱛᱟᱭᱚᱢ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ ᱫᱚ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱧᱩᱛᱩᱢ ᱠᱚ ᱦᱚᱦᱚ ᱞᱮᱫ ᱛᱟᱦᱮᱸᱫ ᱠᱟᱱᱟ ᱚᱠᱷᱤᱞ ᱵᱷᱟᱨᱚᱛᱤᱭᱚ ᱵᱤᱫᱽᱫᱟᱨᱛᱷᱤ ᱯᱚᱨᱤᱥᱚᱫ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱜᱚᱴᱟ ᱯᱚᱱᱚᱛ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ 20 ᱥᱮᱯᱴᱮᱢᱵᱚᱨ, ᱢᱮᱱᱫᱚ ᱛᱤᱦᱤᱧ, ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥᱟᱜ ᱜᱚᱡ ᱜᱩᱨ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱩᱱᱠᱤᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱨᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱟᱨᱟᱣ ᱠᱟᱛᱮ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱠᱚ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣ ᱠᱮᱫᱟ᱾ আমরা এখনো আশাবাদী বিজেপির উপর, আশায় আছি, কিন্তু রাজ্য সরকার তো আমাদের সিবিআই দিচ্ছে না। কারণ আমাদের কেসটা হলো রাজ্য সরকারের উপরে, পুলিশ কেস, যেহেতু পুলিশ গুলি করছে তাপস রাজেশকে, সেই জন্য আমাদের সিবিআইটা দিচ্ছে না। আর বিজেপি সরকার যে করবে, বিজেপি সরকার তো পশ্চিমবাংলায় কোনো ই নাই, অধিকার নাই। হ্যাঁ, সবাই আমাদের পাশে আছে, তারা আমাদের সাইড কাটে যায়নি তো। আজকে তাপস রাজেশের জন্য রক্ত শিবির হয়েছে, ওখানে রক্তদান হচ্ছে, শুধু রাজেশ তাপসের বলিদানের জন্যই। 20শে সেপ্টেম্বর রাজেশ তাপস মারা গেছে। প্রত্যেক বছর প্রোগ্রাম হয়, যে বছর ইলেকশনের বছর হয় সে বছর বিজেপি, এবিভিপির তাবড় তাবড় নেতারা আসে, দেবশ্রী চৌধুরী আসে, এসসি মোর্চার প্রেসিডেন্ট আসে। এবছর নির্বাচন নেই, এখন আর রাজেশ তাপসের বাজার গরম নেই, হাওয়া গরম নেই, তাই লোকজনের প্রবণতাও খুব কম। আমরা শুধু বলি যে 4টা বছর হয়ে গেল, বিচার কোথায়? আমরা তো প্রোগ্রাম চাই না, রাজেশ তাপসের নিয়ে যে প্রোগ্রাম হবে, মাতামাতি হবে, এরকম চাই না। রাজেশ তাপস বাঙালির মনে থাকবে, রাজেশ তাপস নমশূদ্রের মনে থাকবে। দুটো শূদ্র ছেলে, নমশূদ্র ছেলে, সেই দুটো ছেলের বিচার কোথায়? আজ দেবশ্রী চৌধুরী চলে গেছে কোথায়? তৃণমূলের নেতারা নেই, সিপিএমের নেতারা নেই, কেউ নেই, কোথায় তারা? আমরা চাই যাতে এটা একটা বিচার হোক। পশ্চিমবঙ্গের বাজারে শিক্ষক নিয়োগ, এটাও তো শিক্ষক দুর্নীতি। এ নিয়ে কেন বিজেপি মাথাচাড়া দিচ্ছে না? এ নিয়ে কেন সিবিআই নেই? এ নিয়ে কেন কোনো বিচার বিভাগীয় তদন্ত নেই? কিছুই নেই। কেন নেই? আমরা জানি যে বিচার বিভাগীয় তদন্ত যুক্তরাষ্ট্রীয় কাঠামোয় মুখ্যমন্ত্রী চাইলে দিতে পারে না, বিজেপি তো আনতে পারে। অন্যান্য মামলাতে সুপ্রিম কোর্ট, হাইকোর্ট দিচ্ছে সিবিআই, এই মামলায় কেন নেই? এটা একদম চোখে মুখে বোঝা যাচ্ছে যে এটা একটা ডার্টি পলিটিক্স হচ্ছে, নোংরা পলিটিক্স হচ্ছে। ᱢᱮᱱᱠᱷᱟᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ ᱡᱮ ᱵᱷᱟᱥᱟ ᱫᱤᱵᱚᱥ ᱦᱩᱭᱩᱜ ᱠᱟᱱ, ᱱᱚᱣᱟ ᱫᱚ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱠᱟᱛᱷᱟ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥᱟᱜ ᱡᱟᱦᱟᱸ ᱜᱚᱡ ᱜᱩᱨ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱟᱠᱟᱱ, ᱱᱤᱭᱟᱹ ᱨᱮᱭᱟᱜ ᱱᱟᱯᱟᱭ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱦᱩᱭᱩᱜ ᱫᱚ ᱮᱠᱟᱞᱛᱮ ᱞᱟᱹᱠᱛᱤ ᱜᱮᱭᱟ᱾ ᱟᱨᱦᱚᱸ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱱᱤᱭᱟᱹ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱛᱟᱭᱚᱢ ᱟᱹᱰᱤ ᱜᱟᱱ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱟᱞᱮ ᱴᱷᱮᱱ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱟᱥᱥᱟᱥ ᱠᱚ ᱮᱢᱟᱣ ᱞᱮᱭᱟ ᱥᱮ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱠᱚ ᱵᱩᱞᱟᱹᱣ ᱠᱟᱛᱮ ᱠᱚ ᱫᱚᱦᱚ ᱞᱮᱭᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱭᱟᱜ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱫᱚ ᱵᱟᱝ ᱜᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱛᱤᱱ ᱚᱠᱛᱮ ᱵᱷᱳᱴ ᱠᱚ ᱦᱮᱡ ᱥᱩᱨᱩᱜᱼᱟ, ᱩᱱ ᱚᱠᱛᱮ ᱟᱹᱰᱤ ᱜᱟᱱ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱫᱚᱞ ᱨᱮᱱ ᱱᱮᱛᱟ ᱠᱚ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱜᱟᱱ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭᱟ ᱟᱨ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱵᱷᱳᱴ ᱥᱚᱝᱜᱨᱚᱦᱚ ᱠᱟᱛᱮ ᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱭᱟᱜ ᱛᱩᱝᱠᱷᱤ ᱫᱚ ᱵᱟᱝ ᱠᱚ ᱠᱚᱨᱟᱣ ᱮᱫᱟ᱾ কাঠগড়ায় আর করান আছি যে তাড়াতাড়ি, যত তাড়াতাড়ি রাজেশ তাপস ন্যায় বিচার পায়, তত তাড়াতাড়ি কালপ্রিট যারা আছে, তার হত্যাকারী যারা আছে, তারা শাস্তি পাবে। বিজেপি মৃত্যুকে নিয়ে রাজনীতি করে না। আপনারা জানেন যে গত 2 বছরে নির্বাচনের আগে এবং পরে ভারতীয় জনতা পার্টির 250 জন কার্যকর্তার হত্যা হয়েছে। আর হত্যা, রাজনৈতিক হত্যা শাসক দলরাই করেছে। আমরা তাদের ন্যায় বিচারের জন্য, তাদের পরিবারের ন্যায় বিচারের জন্য লড়াই করে যাচ্ছি। সেরকমভাবে রাজেশ তাপস প্রথম ব্যক্তি, ছাত্র, দুই ছাত্র আমাদের ভাই, যারা মাতৃভাষা রক্ষা করার জন্য, উর্দু আগ্রাসন থেকে মাতৃভাষা বাংলা ভাষাকে রক্ষা করার জন্য শহীদ হয়েছে। তাদের ন্যায় বিচারের জন্য আমরা লড়াই করে যাচ্ছি। এবার সেই লড়াই আমাদের অন্তিম দিন পর্যন্ত চলবে, যতদিন পর্যন্ত তারা বিচার না পাবে, সিবিআই তদন্ত না হবে। ᱟᱨᱦᱚᱸ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱚᱠᱚᱭᱟᱜ ᱜᱩᱞᱤᱛᱮ ᱛᱟᱯᱚᱥ ᱟᱨ ᱨᱟᱡᱮᱥ ᱠᱤᱱ ᱜᱚᱡ ᱜᱩᱨ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱵᱟᱨᱮᱛᱮ ᱟᱞᱮ ᱫᱚ ᱪᱮᱫ ᱦᱚᱸ ᱵᱟᱝᱞᱮ ᱞᱟᱹᱭ ᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱭᱟᱜ ᱫᱚ ᱥᱟᱹᱨᱤ ᱛᱩᱝᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱫᱚ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱥᱟᱹᱨᱤ ᱛᱩᱝᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱥᱮ ᱥᱤᱵᱤᱟᱭ ᱛᱚᱫᱚᱱᱛᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱟᱛᱷᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱ, ᱚᱱᱟ ᱛᱚᱫᱚᱱᱛᱚ ᱦᱚᱸ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱵᱤᱡᱮᱯᱤ ᱠᱚ ᱱᱤᱭᱟᱹ ᱜᱷᱚᱴᱚᱱ ᱱᱤᱭᱮᱛᱮ ᱵᱟᱹᱲᱤᱡ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱠᱚ ᱠᱚᱨᱟᱣ ᱮᱫᱟ᱾ ᱟᱨᱦᱚᱸ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱟᱹᱰᱤ ᱜᱟᱱ ᱜᱚᱱᱚᱴᱷᱚᱱ ᱨᱮᱱ ᱦᱚᱲ ᱚᱲᱟᱜ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱱᱟᱯᱟᱭ ᱱᱟᱯᱟᱭ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭᱟ ᱟᱨ ᱠᱚ ᱞᱟᱹᱭᱟ ᱡᱮ ᱛᱟᱯᱚᱥ ᱟᱨ ᱨᱟᱡᱮᱥᱟᱜ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱟᱠᱟᱱ, ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱭᱟᱜ ᱫᱚ ᱟᱹᱰᱤ ᱩᱥᱟᱹᱨᱟ ᱜᱮ ᱛᱩᱝᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱭᱟᱜ ᱛᱩᱝᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ দেখুন, এখানে যারা থাকেন তারা বিভিন্ন কথা বলতেই পারেন, আমি কোনো ব্যক্তি বিশেষের নাম উল্লেখ করব না, কিন্তু আমরা জানি আমরা কি করছি। যদি শুধুমাত্র এটা এই রাজেশ তাপসের মৃত্যুর দিনটাকে পালনের কার্যসূচি হতো, তাহলে প্রোগ্রামটা শুধু এখানেই হতো। গোটা পশ্চিমবঙ্গ জুড়ে প্রোগ্রাম হচ্ছে। আমি নিজে শিলিগুড়ি থেকে এখন এলাম, দুজন কার্যকর্তা সঙ্গে, তারা মালদা থেকে এসছেন, কেউ রায়গঞ্জ থেকে এসছেন। আমরা শিলিগুড়িতে নর্থ বেঙ্গল ইউনিভার্সিটি, ঠাকুর পঞ্চানন মোড়, আমাদের কার্যালয় এবং পুরো পশ্চিমবঙ্গ জুড়ে কলকাতায় বিভিন্ন স্থানে আজকে এই বিশেষ দিনটিকে পালন করা হচ্ছে, শুধু এটা পালন করা নয়, পশ্চিমবঙ্গের জনমানসের মুখে এটা তুলে ধরা যে সত্যিকারই পশ্চিমবঙ্গের শিক্ষা ব্যবস্থার কী অবস্থা। এটা শুধুমাত্র প্রতিবাদ কর্মসূচি নয়, এটা একটা আন্দোলন এবং এই আন্দোলন বিদ্যার্থী পরিষদ ততদিন চালিয়ে যাবে যতদিন পর্যন্ত না রাজেশ তাপস তারা সুবিচার পাচ্ছে। এটা বিষয় আছে যে পশ্চিমবঙ্গে এই ধরনের, এই ঘটনা বলবো না, আরও অন্যান্য ঘটনাও ঘটছে, শিক্ষাক্ষেত্রেই ঘটছে। প্রতি ক্ষেত্রে বিদ্যার্থী পরিষদ একদম লেগে থেকে সেইগুলোর বিরুদ্ধে একটার পর একটা কাজ করছে। আপনারা দেখলেন কালকে উত্তরবঙ্গ বিশ্ববিদ্যালয়ের ভিসি সুবিশেষ ভট্টাচার্য গ্রেপ্তার হয়েছেন, সেটাও কিন্তু আমাদের আন্দোলনের ফল। ফলে প্রত্যেকটা ক্ষেত্রে আমরা আন্দোলন চালিয়ে যাচ্ছি। এবার এটা হয়তো হতে পারে যে সবসময় তো আপনারা তো আমাদের সঙ্গে ঘুরছেন না, মিডিয়ার কাছে নিশ্চয়ই হয়তো পৌঁছাচ্ছে না যে প্রত্যেক দিনই এই আন্দোলন হচ্ছে কিনা, সেটা হয়তো আপনাদের কাছে খবর নেই। কিন্তু আমরা প্রতিনিয়ত এই বিষয়গুলোকে নিয়ে আমরা কাজের মধ্যেই রয়েছি এবং জনমানসের মধ্যে সেটা তুলে ধরার চেষ্টা করছি। ᱟᱨᱦᱚᱸ ᱥᱟᱶᱛᱮ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱡᱮᱞᱟ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱵᱟᱥᱩᱫᱮᱵ ᱥᱚᱨᱠᱟᱨᱟᱜ ᱞᱟᱹᱭ, ᱨᱟᱡᱮᱥ ᱟᱨ ᱛᱟᱯᱚᱥᱟᱜ ᱵᱤᱪᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱭᱤᱱᱤ ᱞᱚᱲᱟᱭ ᱠᱚ ᱪᱟᱹᱞᱩ ᱤᱫᱤᱭᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱦᱚᱸ ᱚᱱᱟ ᱢᱟᱢᱞᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮᱱ ᱵᱤᱪᱟᱨᱯᱚᱛᱤ ᱴᱷᱮᱱ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱤᱥᱞᱟᱢᱯᱩᱨ ᱠᱷᱚᱱ ᱥᱟᱱᱛᱚᱱᱩ ᱢᱚᱱᱰᱚᱞᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾